আইছি। মনর মাঝে বড় আশা, বুঝছস নি? বালা এখান বিয়া করতাম রে ভাই, বুঝছস নি? বালা এগু ফুড়ি যুদি, হ্যাঁ, তোর ভাইয়ে যুদি বালা এগু ফুড়ি বিয়া করতাম পারি, বুঝছস নি রে ভাই? তে ফাওর উপরে ঠেং তুলিয়া তোর মেরামত আলী ভাইয়ে হারা জীবন খাইতা পারবা, বুঝছস নি? টেকা টুকা রোজগারি যুদি এগু ফুড়ি অই যায়, হারা জীবন ভাইর সুখী অই যিবো, বুঝছস নি রে ভাই? মেরাত আলী ভাই, সারা জীবন কাম করিয়া বিয়া এখান করলায় না, বুড়ো অই গেলায়। অখন তুমি বেটিন কানো পাইতায়? তুমারে কে দিতো? এ আমার হালা, তুমি মাতর মাঝে খালি বেড়া সেরা লাগাও মে হালা। হুনো, কপালো আমার যেগু লেখা আছে, মেরামত আলীর কপালো যে বেটিগুতা লেখা আছে, ই বেটি মেরামত আলী মরার একদিন আগে অইলেও পাইবা মে হালা। তুমি আমার টেনশনে বুড়া অওয়া লাগতো না। বুঝছো নি মে হালা? তুমারে দিতা তো না। দিব, দিব কিলা দেখবা এবার। আটো মে হালা, খালি তাকো বেড়া লাগাই। মেরাত আলী ভাই, পেলেন একটা বানাইছি আমি। ও আমার হালা রে, পেলেন বানাইছো তে আমারে আগে কইতায় না নি, ওখান দি দুইজন বাজার আটো গেলাম নে, আইলাম নে। ই পেলেন, ই পেলেন নায়। ও আমার হালা রে, আমিও তো কই কিওর মাঝে কি, নালি পাতার মাঝে কি। আটো মে হালা, কুন্তা অইতো নায় তুমারে। ও মে হালা, খালি উঙ্গাও কেনে? ওটা যে মুরগির এক বিচার বেমার আয়, ওটা বেমার আইলো না কিতা তুমার? ও মে হালা, হুনো, এখান দরকারি মাত আমি মাতি মেরামত আলিয়ে। অউ যে আমরার গাঁওত অনো ফুষ্টির চাকরি করে পরিবার পরিকল্পনার, অউ ফুড়ি অগুরে যুদি কইয়া দেখতাম একটু লাড়া মারি, যুদি বিয়া অই যাইতো গিয়া আমার গেছে, বুঝছো নি? আর হুরুতা মুরুতা ভিটামিন পাইয়া বড় অইলা নে, তাই তো পুষ্টি উষ্টি খাওয়াইতে পারলো নে। পুষ্টি ফাষ্টি বালা পাইবো আমার হুরুতা অকলে, তাইরে যুদি বিয়া করি, তাইর তো তা ফর্মুলা বালা জানা আছে, বুঝছো নি মে হালা? মেরামত আলী ভাই। হ্যাঁ। আমরার খাড়া ভাইসাবর লগে মাতিয়া দেখমুনে, চাইন। ওই, ওই রে ভাই, বালা কথা কইছত, খাখড়ায় তো ওটা মনে কর, এগুদি আরেগুরে লগে জুড়া লাগায়, বড়ি লাগানির কাম করে, তার লগে পরামর্শ করিয়া দেখমু, দেখি ভাইর লাগি কুনটা নি করতে পারে। ড্রাইভার বেটা, এরে বা, টানিয়া যাওগি রে বা, খাখড়ার বাড়ি তুলে যাওয়া লাগবো। টানো, টানো। ও মে হালা, দেও না, ডাক দেও। কই বা? খাড়া ভাই। হায় রে হায়, দেখো না, এমনে হিয়ালর লাখান কু কু করে, ওলা হুনবো নি? ও খাখড়া, ও ভাই, বাড়িত নি রে বো? ও হুরু ভাই, ও ভাই, তুরা বারোই আও চাই। এ কিগু বে? ইয়াল্লা, মেরামত ভাই নি? তুমি ভাই কিলা? আও চাইন আও। আইও। মেরামত ভাই, তুমি ভাই কিলা আইজ রাস্তা ধরি? আমি কইয়ার আরো কুগে ডাকে নাই। হায় রে হায়, তুমার গাটো আমার নাও লাগাইলাম। বুঝছো নি ভাইসাব, দরকারে লাগাইলাম, বুঝো না কেনে? কিতার লাগি, কিতা করতাম পারি মেরামত ভাই, তুমার লাগি আমি, এই ধরো মে হালা, আমার ছাত্তিখান লও। ইয়ো অইছে, তুমি তো ওটা বুঝছো নি, বড়ি গাতাগাতির কাম করো না নি? হয়, হয়। হ্যাঁ, তে আমার তো বুঝবাইছো নি, আমার তো বয়সও বাটি লাগি গেছে গিয়া, আটুর গেছে লাগি গেছে গিয়া, বুঝবাইছো নি? কিতা আমি আল্লাহ আল্লাহ কান নাই নি? এখন তুমি এক কাম করো, আমার বড়িটা কুনুবা এক লাগাইয়া দেও, এক ব্যবস্থা করো। ইখান দেখমুনে, আমি এক সময় শান্তি দি রে ভাই বারইয়া, আমার তো জানরায় তুমি, ই ব্যাপারে প্রচুর আত। হায় রে হায়, দেখমুনে নাই, ও ভাই, আতর মুইটগু বাই দো, ও বাই দো। ইটা লাগতো না রে। হায় রে হায়, আলগো তগুন ফেগেটো রাখি দো, ভাইয়ে দিছি নানি। এখন এক কাম করিও, আমরার গাঁওত যে অউ যে ফুড়িয়ে গিয়া আটে, ফুষ্টি আফা মাইনষে কইন, ফুষ্টির চাকরি করে, অউ তাই যে ফর্মুলা বালা জানা আছে। আর আমি চাইয়ার বুঝছো নি, মেরামত আলিয়ে খালি বিয়া করলে তো হইতো নায়, বিয়া করিয়া হুরুতা মুরুতা যেরা আছে, এরারে তো মানুষর মতো মানুষ করতে অইবো, মাতো না কেনে বে হালা। আচ্ছা, মেরামত ভাই, আমি বুঝছি, অউ যে ডেলিভারি ফুষ্টি আফা যে, এনর কথা কইরে। ওই, ওই, ডেলিভারি এক্সপার্ট ফুষ্টি আফা আমরা গেরামর। তাই তো বাক্কা উপকার করে গাঁও। হায় রে, ও তাইর লগে যুদি আমার বড়িটা কুনু রকম রে বা ভাই, তুমি লাগাইয়া দিলাইতে পারতায়, বুঝছো নি? হ্যাঁ, তুমার নামে জাগা আটকিয়া দিলাম নে, আর বড় ভাইয়ে পয়সা আরো কিছু দিলাম নে, কিতা মে হালা? ইনশাআল্লাহ ভাইসাব, আপনার ইখান আমি দেখিয়া দিলে কুনু ব্যাপার নায়। ফুষ্টি আফার লগে আমার রেগুলার দেখা অয়। এ রে, পারবায় নি, তাই নু রাজি অয় না। কুনু সুরত তুমারে যে কুনু উপায় লাগাইয়া দিলাইমু। কুনু রকম যদি মনে করো দুই ডালর দুই পাখি যদি এক ডালো বওয়াইলতায় পারো, বুঝছো নি? আমিও লালে লাল, আর তুমারেও সাদা রাখতাম নায়। ভাইয়ে তুমারেও লাল করার ব্যবস্থা করমু। ইনু দিলে লাভ অইবো। ই সিস্টেম আমার গেছে জানা আছে, কিলা আমি তাইরে লাগাইয়া দিমু। মেরামত ভাই তো কুনুদিন আওরা নায়। আর যেহেতু তাইন আইছইন আমার গেছে, তে ইনশাআল্লাহ। এরে, হুনো তে লেট করিও না, শুভ কাজো দেরি নাই। কিতা বে হালা, শুভ কাজো লেট করবায় না। তুমার কাম কাজ তুমি শুরু করি দেও, ভাইয়ে যতটুকু খুশ করার তুমারে খুশ করমু। দিল থাকি, দিল থাকি মায়া পাইবায় ভাই। ইনশাআল্লাহ, ও আইজু বারই দিমু। বুঝছো নি? আর মনে করতায় পারো ভাই বুড়া, বুঝছো নি? ভাই বয়সে বুড়া অইছি, কিন্তু মনর দিক থাকি এখনো জুয়ান। না, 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 তুমারে কে বুড়া কয়? আচ্ছা ভাই, তারা আই আমি, আর তুমি লেট করবায় না, বারই যিবায় ভাই। ওকে, ওকে, ঠিক আছে। ভাইর লাগি অখানতা করো রে বা, দোয়া পাইবায়, বুঝছো নি? ইনশাআল্লাহ। দুনিয়াইতে পাইবায়, হাশরর ময়দানো ইনশাআল্লাহ। পাইবায়। কাকড়া কুনুদিন আইজ পর্যন্ত হুনছো নি, গাঁওর কুনুগুর মুখো আমি ফেল করছি ই ব্যাপারে? চোখাই আরে ভাই, তুই তো পাস করা ঘটক, এর কারণে তুমার গেছে আওয়া। কিতা বে হালা, আচ্ছা, যাও। বিষয়টা। আচ্ছা, আইতাম রে। আচ্ছা, আচ্ছা, আচ্ছা। যাও, যাও, যাও। মেরামত ভাইর কাজ কাম করি দিলে, একটু তো ফ্রি আছি যে এখন, ঠিক আছে না নি? ও পুষ্টি আপা। এই তুই ইবার কানো গেলে? ও পুষ্টি আপা। কিতা কররায়? সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা কররা ভাই? ভালা আছো? বুঝছো নি পুষ্টি আপা, অত দূরই বাসা নিলায় রে গো বইন, আমি তুকাইয়া পাইয়ার না, অনো গাঁওর অগুইন্তরে জিকাই জিকাই আইলাম। কিতা লাগি আইছইন কাকড়া ভাই, কইলাউক্কা আপনে। না, অনো বিয়ার জিও একটা আইছে আমার গেছে, অউ যে মেরামত ভাই। তো তাইন তুমারে দেখছইন আর কি, তাইন বিয়া শাদি করছইন না, এখন অউ বিয়ার ব্যাপারে মাতাত আইছে আর কি। কার লাগি বিয়ার মাত? মেরামত বুড়া দেও। বুঝছি। কুবরগাঁওর। পাত্রী কে? পাত্রী তুমি, তুমারে যদি অয়, তে ইখান ভাইয়ে বইয়া মাতিতাম। আচ্ছা কাকড়া ভাই, আপনে একটা বার চিন্তা করি দেখছইন নি? তাইন অইলা মুরব্বি মানুষ, আর আমি একজন শিক্ষিত মানুষ অইয়া, ডাক্তার মানুষ অইয়া, তান কাছে কিলা বিয়া বইতাম, আপনে কইন চাইন? না, তাইন মানুষ তো খারাপ নায়। আপনার ভিতরে কিতা কুফ নাই নি? কোন সায় সম্পত্তিরও শেষ নাই। আমার কিতা আল্লায় কম দিছইন নি সায় সম্পত্তি? না, না, ঠিক আছে, মানে বিচারা বালা তো, মানুষ বালা, এর বিয়া শাদি তো ইটা স্বাভাবিক অইতো পারে যে তার লগে। রাজি অই যাও। ইখান আমি মাতিয়া দিই, সায় সম্পত্তিও কিছু দিবা তুমার নামে। না, আর বো কাকড়া ভাই, ই ধরনর মাত নিয়া কুনুদিন আপনে আমার বাড়িত আইবেন না, বুঝছইন নি? আপনে একটা বার চিন্তা করিও, চিন্তা করিয়া তারপরে আইও। দেখো না, দেখো, চেষ্টা করি দেখো। চেষ্টা করি অইলে মাতিতাম আমি গিয়া। যাও, যাও, আপনে যাও এন থাকি। যাউক্কা আপনে এন থাকি। এই ধরনর মাত লইয়া আপনে কুনুদিন আইও না। দেখো। অয় নি, দেখো। দেখছি, বউত দেখছি, যাও, যাও। এই আর এই ধরনর মাত লইয়া এই আমার বাড়িত। হায় রে পুষ্টির ডাক্তার, এমনে কলে কৌশলে বাইলেও গিয়া বিয়া বইবা। ইতার লাগি ঠেকতাম না। ও মেহালা, যারে তুকাইয়া আস্তা গাঁও তন্ন বিতন্ন করলাম, তাইন নু ম্যাডাম নু সামনে। সালাম আলাইকুম পুষ্টি আফা, কিতা কররা? আলাইকুম। ওই সালাম দেও, কিতা কররা? আছইন নি আপনে বালা? জি, বালা আছি। আপনে বালা আছইন নি? জি অয়, জি অয়, আল্লায় রাখছইন। কিতা বিষয়? আপনে আমার পথ আটকাইলা কেনে? হায় রে হায়, আমি অউ কাকড়ারে পাঠাইছলাম এক বিষয়ে, তুমার গেছে এক প্রস্তাবর লাগি। আর কাকড়া মিয়ায় কিতা তুমার লগে কুনু ই বিষয়ে আলাপ আলোচনা করছইন নি? করছইন, করছইন। করলে কিতা অইলো? আপনে কিতা ভাবছইন? কিলা ভাবলাইন যেন আপনার মতন বুড়ার মতন আর গেছে আমি কিলা বিয়া বইমু? হায় রে হায়, তুমি বুঝো না কেনে? একটা বিষয় বুঝিয়া কথার জুয়াব দেও কিতা বা হালা। বিষয়টা অইলো গিয়া, হুনো, জুয়ান দি তুমি কিতা করতায়? আমি বুড়ার মাঝে কিতা জুয়ান কি কম আছে নি? এখনো ইলা দুই চাইর গু থাকি বেশি জুয়ান কি আমার মাঝে আছে? মেরামত আলী, বুঝছো নি? যখন ইয়াং জেনারেশনো আছলা, ইয়াং বয়সো আছলা, তখন ইলা দুই চাইর গু লাথিয়া উষ্টাইয়া ফালাইছইন। এখনো আল্লায় দিলে বউত শক্তি আছে। ইয়া আল্লাহ, ছাত্তি পড়ি গেছে মে আল্লাহ, অখান তুলিয়া বগলো দেও। এখন তুমারে পুষ্টি আফা আমি যে বিষয়টা কইতাম চাইরাম, তুমি বাইলে বাইলে আমার ঘরো আইও, বিবাহ সম্পূর্ণ করিলেই আমরা বালা অইবো। আর বিষয় অইলো কি, দুনিয়াইত আরো বেটিন আছইন, বুঝছো নি? সুন্দর সুন্দর আছইন, অতা বিয়া করলাম এনে। এখন তুমারে ই প্রস্তাবটা করার মানেটা অইলো গিয়া, আর ই মনো করো, তুমি ফর্মুলা বালা জানো, বুঝছো নি? ফর্মুলাটা বালা জানো হিসাবে তুমারে মেরামত আলীর একটু লাইক অয়, ঠিক আছে নি? এরে হুনো, তুমারে বিয়া করার লাগি যে আমি পাগল অইছি মেরামত আলী, ইটাও তুমার একটা সৌভাগ্য। এখন তুমি কইবায় কেনে পাগল অইছি, বিয়া অওয়ার টকার নানি? বিষয়টা অইলো কি, অউ যে তুমি গাউয়ে গাউয়ে চক্কর দিরায়, হে, মাইনষর উপকার কররায়, চক্কর দিরায়, হে, এখন যদি তুমারে অলা হিয়াল কুত্তায় টানিয়া কুনুবায় নিয়া এমনে মানে তুমার খাতা উতা মানে বাদ কুনতা কইয়ার না, খাতা উতা যদি ছিড়িয়া ফালাই দে, উপকার তো কররায় ভালা লাগে, খাতা ছিড়িয়া ফালাইলে কিতা করবা? এখন আমি মেরামত আর আলীর আতো যদি তুমার আতখান রাখিলাও, আতখান শক্ত অইগেলো, আমি ছাত্তি লাঠি লইয়া তুমার ডিউটি তুমি করলে, আমি লগে লগে ভর দিলাম। আর আরেকটা বড় বিষয় অইলো গিয়া মনো করো, আমরা যখন আমরার বিয়া শাদি সম্পূর্ণ অইবো তুমার আমার, আমরা কুনু বাইচ্চা কাইচ্চা পাইতাম নায় নি? পাইমু, কিতা মে আল্লাহ পাইমু না নি? পাইমু বাইচ্চা কাইচ্চা। এখন ইতা যে ফর্মুলায়, আধুনিক ফর্মুলায়, ডিজিটাল ফর্মুলায় বড় করা লাগে, ইতা ফর্মুলা তুমার ভালা জানা আছে আল্লায় দিলে। এর কারণে মেরামত আলীয়ে তুমারে লাইক করে। যেছা বেটি যদি বিয়া করি, ইতা তো ফর্মুলা জানে না, হুরুতা মারুতা লালন পালন করতে সমস্যা অইবো। হ্যাঁ, শিক্ষিত বেটি দরকার আমার। আমি মূর্খ অইলে কিতা অইলো, শিক্ষিত বেটি অইলে আমার হুরুতা গুইন ভালা মতো বড় অইতো পারবো, ভালা মানুষ অইবো। আচ্ছা মেরামত ভাই, আপনে একবার চিন্তা করি দেখছইন নি, আপনে এখন শিক্ষা দীক্ষা কতখান আছে, আর শিক্ষিত বেটি কিতা আপনার গেছে বিয়া বইবো নি? আর আপনে যদি সময় মতন বিয়া করতা, তাইলে আমার মতন আপনার মেয়ে থাকলো নে। আয় রে হায়, বুঝো না কেনে? এরে হুনো, আমার কথাখান তুমি সমঝো। আল্লায় মনো কয় আমার কপালর আগে দিয়া সোনারুর নাম লেখিয়া রাখি দিছইন গো পুষ্টি আফা। এর কারণে মেরামত আলী হারা জীবন বিবাহ সম্পূর্ণ করছইন না, খালি তুমারে বিবাহ করতা করি বুঝা লাগে, মায়া মহব্বতর ব্যাপার আছে ইনো। আমি তো তুমার গেছে বিয়া বইতাম না, যাও আমার থাকি। এই ধরনর কথা লইয়া আর আমার সামনে আয় না, ভাগো। হায় রে হায়, বেটির চুকার দেখরায় নি বা। যা গো বেটি, বুঝছত নি? হুন, খালি ভালোবাসি বলে কুনতা কইলাম না, নাইলে ফাড় মারিয়া তোর পেটো বড় কয় গাছা আছে দেখিলাইলাম নে। আমি আলা আটি দো, তুই বেটি এগু যদি আমার না অস, বেটিন্তর অভাব নি মেরামত আলীর। হে, দেখলায় নি করলো কিতা দুই টেকার ফুড়িয়ে।